సార్ గుడ్ మార్నింగ్, గుడ్ డే మార్నింగ్. మరో ప్రత్యేకమైన ప్రొడక్ట్ అండి మన డేజే కంపెనీలో అస్తప్రాష్. ఈ అస్తప్రాష్ ప్రొడక్ట్ లంగ్స్ మీద పనిచేస్తూ లంగ్స్కు సంబంధించిన ఇన్ఫెక్షన్స్ 16 రకాల ఇన్ఫెక్షన్స్ ఏమున్నా కూడా 16 రకాల రోగాలు ఎలాంటివి ఉన్నా కూడా వాటిల్లో టీబీ, ఆస్తమా, సైనస్, గురక సమస్య, నిరంతరం దగ్గు రావడము, పొడి దగ్గు, ముక్కులో నుంచి నీరు కారడం, ఇలాంటి సమస్యలు ఏవి ఉన్నా కూడా ఆస్తమా, ఆయాసము, ఇలాంటి రోగాలు రకరకాలుగా లంగ్స్కి సంబంధించిన ఊపిరితిత్తులకు సంబంధించిన వ్యాధులు ఏమున్నా కూడా వాటి నుంచి 100%గా ఖచ్చితంగా బయటపడే విధంగా వాటికి ఉన్న ప్రాబ్లంని పూర్తిగా తగ్గించే విధంగా ఈ అస్తప్రాష్ పనిచేస్తుందండి. లంగ్స్లో ఉండే మనం దుమ్ము ధూళి ద్వారా వచ్చి అంతా కూడా ఊపిరితిత్తుల్లో పేరుకపోతుందండి. తారుగా డాంబర్ లాగా తయారైపోతుంది. అది లోపల డాంబర్ టైప్ ఉండడం వల్ల తెమ్మ రావడము అలాంటి సమస్య రావడం ఉంటుంది. థ్రోటింగ్ సరిగ్గా లేకపోవడం వల్ల వాళ్ళకి ఇబ్బంది పడుతూ ఉంటున్నారు. ఇలాంటి సమస్యలు ఏమున్నా కూడా ఈ 16 రకాల రోగాల మీద ఈ అస్తప్రాష్ పనిచేసే లంగ్స్కి సంబంధించిన ఇన్ఫెక్షన్స్ అన్నిటిని కూడా పూర్తిగా క్లియర్ చేస్తూ ఇది ఇంకో ప్రత్యేకంగా ఏం పనిచేస్తుంది సార్ అంటే డైజెషన్ సిస్టమ్ కూడా సాఫీగా ఉండేటట్టు, మనకు ఊపిరితిత్తులు కూడా స్ట్రాంగ్గా ఉండేటట్టు చేస్తుంది. ఎలాంటి వైరస్ను కానీ ఎలాంటి ఇన్ఫెక్షన్స్ను కానీ దరి చేరకుండా కాపాడుతుంది. ఊపిరితిత్తులకు సంబంధించిన ఏ రోగమైనా కూడా ఖచ్చితంగా ఇది వాడడం వల్ల పూర్తిగా నయం అయిపోతుంది, తగ్గిపోతుందండి. ఇది ఈ అస్తప్రాష్తో పాటు లంగ్స్కి చిన్న తులసి మ్యాక్స్ అంటే ఇది పంచ తులసి అంటాం. ఇది కూడా వాడడం వల్ల ఇమ్యూనిటీ పవర్ పెరుగుతుంది, లంగ్స్ స్ట్రాంగ్ అయ్యే విధంగా చేస్తుంది, శ్వాస సాఫీగా వచ్చేటట్టు చేస్తుంది. ఎలాంటి కాఫ్, దగ్గు కానీ ఆయాసం కానీ అలాంటి సమస్య లేకుండా ఈ రెండు ప్రొడక్ట్ కూడా ఎక్సలెంట్గా పనిచేస్తుందండి. లంగ్స్కి సంబంధించిన ఇన్ఫెక్షన్స్, టీబీ, ఆస్తమా అలాంటివి ఏమైనా ఉంటే వాటికి కూడా కాంబినేషన్లో ఇవ్వడం జరుగుతుంది. ఖచ్చితంగా పూర్తిగా తగ్గుతుంది. ఈ అస్తప్రాష్ వాడడం వల్ల ఎలాంటి ఇన్ఫెక్షన్స్ లేకుండా చాలా బ్రహ్మాండంగా ఊపిరి, శ్వాస మంచిగా సాఫీగా జరిగేటట్టు చేస్తుందండి. థ్యాంక్ యూ.